자, 오늘은 아까 좀 전에 망가진 유리, 유리의 상처를 복원하기 위해서 유리 복원하시는 분을 불렀어요. 출장 나오셨고 유리 상태를 먼저 한번 보여드릴게요. 어? 에이! 이렇게 지금 상처가 이렇게 있고 손톱으로 이렇게 긁으면 상처가 느껴져요. 덤프트럭이 돌을 던져버리고 가더라고요. 솔직히 이 정도면은 쓰지 않으셔도 되는데. 알고 있어요. 네. 근데 한번 탁 치고 나서 눈에 보이니까 자꾸 신경 쓰여요. 너무 미세해서 제가 봤을 때는 수리해도 요거는 생각보다 티가 많이 나요. 그래도 한번 해줘 보세요. 아니 예전에도 유리복원 몇 번 해보면 그래도 안 하는 것보다 낫더라고요. 그럼 된 거 아니에요? 제 입장에서는 그래도 이제 돈 받으니까. 예, 좀. 아니 그렇게 드라마틱하게 막 변할 거라는 생각 안 해요. 저도 많이 해봐서 알아요. 조심스럽게 말씀드릴 수밖에 없습니다. 그쵸. 아, 거울을 비춰야 보이는구나. 긁힌 자국이 있어서 드레멜로 원래 상처 부위를 조금 더 가공을 해주고 그 안에 약품을 밀어넣는 방식인 것 같아요. 그게 본드인가 보죠? 예, 접착제. 접착제. 자주 해도 가뭄에 콩나듯 한 번씩 보니까 할 때마다 볼 때마다 신기해요. 아, 이거. 아, 이걸로. 근데 이거 같은 경우에는 깊게 파는 게 아니다 보니까. 그쵸. 나중에 얘가 이제 유리를 아직까지 뭐 녹여서 할 수 있는 기술이 없잖아요. 그쵸. 그러니까 나중에 약간씩 마모가 될 거예요. 시간 지나면서. 어쩔 수 없죠. 네. 아니, 520D도 한 돌방에 한 두어 군데 있어요. 근데 걔는 좀 커요. 그것도 해야 되는데. 깨진 거를 잡는 거랑 그냥 단순하게 이제 수리해서 그냥 메꾸는 거. 없애는 거랑 아무래도 차이가 있으니까. 네, 이거 뭐 원래 유리를 가는 것만큼 당연히 나올 수는 없는 거고 그걸 기대하고 하는 건 아니잖아요. 근데 이제 깨진 거는 기대값이 크잖아요. 아, 그치. 이거는 이제 기대값이 작고 그런 부분 때문에 깨진 것도 더 안 깨지게 만드는 거지 뭐. 그건 또 저 확실하게 이게 잔상이 없어지는 게 눈에 확 띄니까 깨진 거. 아, 그치, 보니까. 그치. 맞아요. 이거는 이제 그런 게 없다 보니까. 자꾸 보여요, 그래. 아, 조그마네요, 이것도. 그냥 빡 끓이는 소리나고, 차를. 번호판도 나 보였거든요. 근데, 아예 뭐 큰 이상이 끝날 텐데, 나중에 보니까 보이더라고요. 아니, 저는 이게 세워놓고 또 자잘못을 따지고 하는 게 너무 싫더라고요. 그래서. 그리고 고속도로 가니까. 그쵸, 그쵸. 위험하니까. 2차 사고 때문에. 그냥 가는 게 네. 깨진 거 아니면. 그 소리 소름 돋는데요. 닭살이 싹 돋았다가 웬일 하다 보니까 익숙해져가지고. 오, 웬만하면 저 소리에 닭살이 잘 안 도는데 이 소리는 못 찾겠는데. 이 작업은 이제 끝난 거거든요, 이제. 오, 이 정도만 돼도 좋아. 이거 내 눈에만 안 보이면 되는데. 근데 이제 또 이제 안에서 보는 거랑 또 틀리니까. 아예. 밖에는 내 것이니까 확 눈에 좋아지는데 안에서 봤을 때는 그 정도는 안 하는데
오, 이 정도면 안 보여. 안 보이니까 봐. 하고 들어가지 않는 이상 어디지? 근데 이제 다른 여기구나. 여기 맞으면 약해져서 더 늘 수 있죠. 저는 이 정도면. 뭐 아까랑 완전 다른데? 이 정도면 뭐 저는 만족해요. 여기 허옇게 뜬 것만 네. 없어져도. 아니 이 정도면 괜찮은데요? 네. 이거 뭐 세율을 만들어 달라는 것도 아니고 뭐. 저 운전하면서 저것만 본다고. 저는 운전 세계가 바로 보여요. 고생하셨습니다. 예, 네, 저거 써주세요. 네. 오늘 1타 2피인데요? 예. 얘는 좀 더 크나요? 비슷한가? 좀 깊었어요? 아, 동그랗게 그냥 딱 홈을 만들어버리는구나. 작업자 입장에서는 조금 표시가 난다고 생각하잖아요. 근데 네, 차주 입장에서는 이게 진짜 스트레스 되게 받거든요. 이것만 보고 운전해. 막 진짜로. 유리복원 여기서 했고요. 여기 하남 쪽이나 뭐 강동구 쪽까지 가실 거예요 아마. 뭐 필요하신 분들이 있으면 이쪽으로 연락을 한번 주시면 될 것 같아요. 저 돈 주고 수리한 거니까 오해하시면 안 돼요. 이 유리복원 전문 업체니까 여기로 연락 주시면 될 것 같아요. 빵. 수고하셨습니다. 돈 제가 드릴게요. 잘롱아. 저 뽀뽀.